ปูนาตัวใหญ่ๆ สวัสดีครับพี่น้อง บักนาว อันนี้ไปซื้อปูมาให้ลูก บักนาวไหมล่ะ ๆ กินเนาะ ปูนา ปูนาขาเก นี่ครับ ปูทะเล ปูเนื้อ ว่ามันปูนาดอกเว้าเล่น จักโตล่ะนะครับ ผมมา 590 บาทเนาะ โลละ 380 หมูมันถูก กล้ามกับกล้ามใหญ่ๆ ตัวใหญ่คือกันล่ะครับ ตัวใหญ่จานคุณ นี่เจ้าตัวแม่ เจ้าหมูตัวแม่น่ะแพง ตัวแม่โลละ มันคือดำครับ 700 เป็นหนึ่งเสืออด ปูนาขาเก ไว้แต่มากินนำกันหนึ่งก้อน ครับพี่ ผมจะตามหามันด้วยชีวิต ตัวใหญ่สุดเนาะ ไม่ต้องห่วงนะลูกพี่ ผมทำอะไรอ่ะ ไม่มีพลาดอยู่แล้ว เหลือตัวใหญ่สุด นั่งเล่นกับปู สวัสดีค่ะ นางเอกกำลังปอกหอม ซอยหอมกระเทียม ดีครับ เที่ยงโลด สวัสดีพี่น้องเนาะ เดี๋ยวปูมาให้เพิ่นกิน เพิ่นกำลังอยู่ลูบๆ คลำๆ ที่มาของคำว่าสดจริง หนีบแน่ๆ เนาะ ว่าหนีบมือคนแน่ๆ แม่บ้านกำลังเฮ็ดกับข้าว ตลกสมัยก่อนเนาะ ตลกอะ ม่วนตัว นึ่งแล้วสำเร็จเรียบร้อย เรื่องนี้ก็เป็นโอท่านเกิด ตัวใหญ่ ตัวนี้ลองตัวลองดู ถูกจัง อุ้ยอ้วนอ่ะ กินเลย ๆ ปูกินก๋วยจั๊บครับ นี่เขาเสียบกินเนื้อตู นี่ก๋วยจั๊บ อ้าว อ้วนกินแต่ขามัน ขามันกินนะ พอกินก๋วยจั๊บครับ มาแข่ง นี่ปูให้เล็กน้อย ตักกระเบียมาไว้ทุบปอก กินแบบบ้านๆ ตายแล้วคือดินวะ ตัวบักใหญ่เลย ได้ล่ะ จัดการมัน นี่ เอามา เอานี่ดิ นี่ครับตัวใหญ่ หลายอย่าเอาของแม่ โอ้ ติดเลย รวมติดไปแป๊บ ย่านถือพาพวกนี้ยัง เอาแต่รวมมันเดี๋ยวไปตัด ห้องตกใจโนด มันหยัง อุ้ย มันปูครับ มันปูของแม่ ว่ามันปู น้องพ่อ มันปูว่าท่านตาย ไม่โกง โคตรกระ เอาไป อันนี้ให้หุ่น น้ำหน่อยให้อ้วนซะ เฮ้ย อย่าเลย เติมก๋วยจั๊บ เศร้าๆ ครับ ประมาณเที่ยงนี่แหละ กล้ามใหญ่ๆ ครับ กล้ามใหญ่ ๆ อันนี้ยิ่งใหญ่ กินแบบถืก แพงโพด ซื้อมาไว้ เอาโลแบบถืกที่สุด ฮ้อน อ้วนมากินเบิด ลุมลำ ลุมลำ นี่มันหมูนี่ดี มันคงทรมานนะ ว้าว น้ำมันเหี้ย หวาน หวาน หวานอร่อย จิ้มน้ำจิ้มแซ่บๆ โน้ต น้ำอร่อย น้ำจิ้มแซ่บ ๆ จิ้มรสเด็ด เชฟอัน จิ้มเชฟใบอันซัน อ่ะ น้ำมัน ไม่น้ำวะ ไม่น้ำวะ เอาหมุน เปิดจับ น้ำมันนี่มันเดี๋ยวไป เดี๋ยวเอาก่อน ย่างไปเอาผ้าในครัวเนี่ยไปสักผืนหนึ่ง ไปลูกย่างให้มันใหญ่ก่อน ใช่อยู่แล้วสุกถามเด้อ หวาน แต่ว่ามันหวาน รสหวานทานง่ายน้องโอ๊ต ห้องเสียง พี่ยอดอยากกินด้วยจังเลยพี่ยอด แกะออกสิ้นสุดแผ่น นี่แหละ เรื่องอย่างนี้ อันนี้ให้พี่อัน ตำทุบไปซ้ำ ทุบ เอาจิ้มก็ได้อยู่ เนี่ย ทุบ โอ้ย มันไม่หนังว่ะ แซ่บบ้อง นี่ขนาดไม่ได้ต้มเลยเนาะ รสชาติ อันนี้ขนาดเพิ่นเลย ทุบบ่สิ ทุบอยู่ได้เนาะ จิ้มน้ำจิ้มมันยังแซ่บเนาะ น้ำมันเข้าไปอยู่นี่ มันปูขึ้นมา น้ำออกจาก น้ำโตปูมันก็ออกมาบ่ได้เนาะ มันก็ต้องอยู่ในกล้ามคือเก่าตัว